ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนากะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 5 เด้อพี่น้องเด้อ มาเบิ่งผลมันออกนำกันเนาะ ข้างบนเนาะ 145 ข้างล่างออก 91 โอ้ยพี่น้อง เสียดายเนาะพี่น้องเนาะ ในคลิปบ่าวก็บอกว่าบ่าวลืมจับ 45 เนาะ มันก็มา 45 จริงๆ เนาะพี่น้อง เสียดายที่บ่าวบ่ได้จับเนาะ แหม ลืมได้จั่งใดเนาะพี่น้องเนาะ นี่กลับมาที่ 45 เนาะพี่น้องเนาะ แต่ว่าบ่าวบอกว่า 46 47 48 ว่า 45 บัดข้ามพี่น้องนี่ มีเบิดเนาะนี่ 35 25 มี ยกเว้น 45 บ่มี โอ้ เสียดายเนาะพี่น้องเนาะ เสียดายคักพี่น้องเอ้ย มันออกเมื่อคืนนี่เนาะนี่ 91 45 เนาะพี่น้องเนาะนี่ เสียดายเนาะพี่น้อง ฮะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 8 เนาะพี่น้องเนาะ บัดนี้ สำหรับลาวพัฒนาเฮาเนาะ เข้าแต่เด่น ลืมจับ 45 ให้พี่น้อง โอ้ย เสียดาย เสียหายเลยพี่น้อง ไผเบิ่งคลิปก็ทรงสิปังอยู่เนาะพี่น้องเนาะ ถ้าไผไปจับเนาะ บ่าวภูมิบ่ได้จับให้ มาเบิ่งนำกันเนาะ งวดวันที่ 8 เนาะพี่น้อง เดี๋ยวบ่าวภูมิสิลงน้อยให้นำเนาะบัดนี้ น้อยรวมเนาะพี่น้องเนาะ งวดวันที่ 8 เด้อพี่น้อง เดือนธันวา 68 สำหรับหวยลาวพัฒนาเนาะครับเนาะ เสียดายอยู่ที่บ่ได้จับ 45 ให้พี่น้อง โอ้ย ถ้านั้นก็ตรงๆ เลยเนาะพี่น้อง เว้าซื่อๆ แต่บ่ได้เขียนลง เสียดายเนาะพี่น้องเนาะ เสียดายเฮ็ดจั่งใดเนาะพี่น้อง บ่ได้เขียน มาเบิ่งนำกันเนาะ งวดนี้สิได้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับตัวเด่นเฮาเนาะ มันก็คือได้เด่นตัวเก่าอยู่พี่น้อง เด่น 4 กับ 5 คือเก่า เด่น 4 กับ 5 คือเก่าเนาะพี่น้องเนาะ แต่ว่าบ่าวสิ มันเด่น 4 ตัวเก่าเนาะ บ่าวสิขออนุญาตจับเป็นตัวอื่นแทนเด้อพี่น้อง ให้ 1 กับ 2 เนาะนี่ สำหรับลาวพัฒนาเนาะ งวดวันที่ 8 นี่เนาะพี่น้องเนาะ ให้เด่น 1 กับ 2 นะครับเด้อ เพราะว่ามันได้เด่นตัวเก่าเนาะ 4 กับ 5 บ่าวก็เลยบ่จับเนาะพี่น้อง มาจับคู่นำกันเนาะบัดนี้ 13 14 13 14 15 18 23 24 25 28 อันนี้คือชุดเต็มเนาะพี่น้องเนาะ เดี๋ยวชุดสรุปคลิปหน้าบ่าวภูมิสิมาสรุปให้พี่น้อง ให้แค่สี่คู่เนาะ สำหรับชุดสรุปเนาะ สรุปให้แค่สี่คู่ ชุดสามโตพี่น้อง สำหรับชุดสามโตนะครับเด้อ นี่ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับแนวทางลาวพัฒนาเนาะ ทีแรกมันได้เด่นตัวเก่าเนาะ บ่าวก็เลยบ่จับให้พี่น้อง ทีแรกมันได้เด่น 3 4 5 คือเก่าเนาะ เพราะฉะนั้นก็ให้เด่นไปที่ 2 นะพี่น้องเด้องวดนี้ ลางเทื่อบ่าวอาจสิเจาะบ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะครับเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ มีเข้ามีหลุด สำหรับคลิปนี้ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ